މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. މި މުބާރާތުގެ ކޯ ސްޕޮންސަރަކީ މަކަމް. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދެނީ ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. މި މުބާރާތަށް އިންސާފްކޮށްދެއްވާނީ ރޭޑިއޯ ޑްރާމާ އުފައްދާ ހުށަހެޅުމާ، ޕްރޮގްރާމް އުފެއްދުމާ ހުށަހެޅުމުގެ ދާއިރާގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާ، ގިނަ ތަޖްރިބާތަކެއް ހޯއްދަވާފައިވާ އަލްފާޟިލާ އާމިނާ އިބްރާހީމް. ފިލްމާ ޓެލެޑްރާމާ އުފެއްދުމާ، ޑައިރެކްޓް ކުރުމުގެ ތަޖުރިބާކާރު ސްކްރީން ޕްލޭ ރައިޓަރެއް ކަމުގައިވާ އަލްފާޟިލް މަހްދީ އަޙްމަދު. މަޝްހޫރު އެތައް ޑްރާމާތަކެއް ކުޅުއްވާ، އެހުންތެރިންގެ މަޤްބޫލުކަން ހޯއްދަވާފައިވާ އަދި ޕްރޮގްރާމް އުފެއްދުމާ ހުށަހެޅުމުގެ ދާއިރާގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާފައިވާ އަލްފާޟިލާ ޙަފްސާ ޢަލީ. މި މުބާރާތުގަ މިއަދު މި ގެނެސްދެނީ ބްރޫޖް ޕްރީ ސްކޫލުން އުފައްދާފައިވާ ޑްރާމާ އިޚްތިޔާރު. މުބާރާތުގެ އެންމެ މޮޅު ޑްރާމާ ހޮވުމަށްޓަކާ މުބާރާތުގެ ފަނޑިޔާރުންގެ މާކްސްގެ 60 އިންސައްތައިގެ އިތުރުން އެހުންތެރިންގެ އެސްއެމްއެސް ވޯޓުގެ 40 އިންސައްތަ ބޭނުން ކުރެވޭނެ. ވުމާއެކު މި ޑްރާމާ އަޑުއެއްސެވުމަށްފަހު، ޑްރާމާއަށް ވޯޓް ދެއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފުރުސަތު އޮންނާނެ. މި ޑްރާމާ އެންމެ މޮޅު ޑްރާމާގެ ގޮތުގަ ހޮއްވަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން އެސްއެމްއެސް ކުރައްވާނީ، އާރުޑީ ޖައްސަވާފަ، ހުސްޖާގައެއް ދެއްވާފަ، ބްރޫޖް ލިޔުއްވުމަށްފަހު، ދިރާގު ނަންބަރުތަކުން 456އަށް، އުރީދޫ ނަންބަރުތަކުން 3000އަކަށް. އެސްއެމްއެސް ވޯޓުގެ ސުންގަޑިއަކީ އަންނަ ބުދަ ދުވަހުގެ ރޭ މެންދަމު 12 ގަޑި 30 މިނެޓް. ހެޕީ މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. މި މުބާރާތުގެ ކޯ ސްޕޮންސަރަކީ މަކަމް. ބްރޫޖް ޕްރީ ސްކޫލުން ގެނެސްދެނީ ރޭޑިއޯ ޑްރާމާ އިޚްތިޔާރު. ކިތަންމެ ޓްރޭނިންއެއް ހެދިޔަސް، މިފަދަ ކަންކަމަށް ހަމަ ތައްޔާރެއް ނުވެވޭނެ. އަހަރެމެންގެ ފީލިންގްސް ކޮންޓްރޯލްކޮށްފަ، ވަކި ފަރާތަކަށް ނުޖެހޭށޭ ބުންޏަސް، އާޚިރުގަ އަހަރެމެންނަކީ ވެސް ހަމަ އިންސާނުން. މީރާ، ކޮންކަމަކާތަ މާޔޫސް ތިވީ؟ މިއަދު ހެނދުނު ވީ ކަމަކުން. ދެން ކިޔާދީބަލަ، ކިހިނެއްތަ ވީ މީރާ؟ މިއަދު ހެނދުނު އައި ގެވެށި އަނިޔާގެ ރިޕޯޓަކަށް އެ ސީނަށް ދިޔައީ. ވީ ގޮތުން މި އިނދެވެނީ ހަމަ އެ ސީނަށް އަހަރެންނާ އެކީގަ ދިޔައީ އެ ދަގަނޑޭ. ދެން ރިފާޔަށް އަބަދު ދަގަނޑޭ ކިޔާކަށް ނުވާނެއެއްނު. ކިޔޭ ވަރު ވެޔޭ ފާތުން. އޭނާގެ ހުންނަ ގޮތަކުން ކިޔޭ ވަރު ވޭ. މިއަދު ވެސް އެ ވީ ކަމަކުން އެ ތުއްތު ކުއްޖާއަށް ކުރާނެ ނަފްސާނީ ގެއްލުން ހިތަށް އަރާފަ އަހަރެން ދެރަވާއިރު، ސީނުން ވަގުތެއް ވެގެން ބަލާލިއިރު، އެ ދަގަނޑޭ އިނީ ކާން. ހިޔެއްނުވޭ ކަހާބިހި ހިރުވައޭ ވެސް. ދެން ބުނެބަލަ. ވީ ކިހިނެއްތަ؟ މައުޟޫއުން ބޭރުވެވެނީ ދޯ؟ އެތަނަށް ދިޔައިރު އެގޭ ތެރޭގަ އެންމެން އެއްވެފަ ތިބީ. އެތާ ހުރި ގޮނޑިއެއްގަ އަންހެނެއް އިން. އޭނާގެ އަނގަމަތި ފަޅައިގެން ގޮސް ނިއްކުރިމަތި ވެސް ދުޅަވެފަ ހުރީ. ބުނީ ސިޑިން ވެއްޓުނިއްޔޯ. ފަރުވާކުރަން އެމްބިއުލެންސްގަ ހޮސްޕިޓަލަށް ދާން ބުނުމުން ކޮޓަރިއަށް ވަދެ ތުއްތު ކުއްޖެއް ގޮވައިގެން ނިކުތީ. 2-3 އަހަރު ކަންނޭނގެ ވާނީ އެ ކުއްޖާޔަށް. ބުނީ ދަރިފުޅާ އެކީގަޔޯ ދާނީ. ދެން އެ ޖެހުނީ ކަންތަކާ. އެ އަނެއްކާ ކިހިނެއް ވީ؟ ނޭނގެ އައި ދިމައެއް ވެސް. ކުއްޖާގެ ބައްޕަ އައި ގޮތަށް ކުއްޖާ ގައިގަ ހިފާފަ ދޫނުކުރަން. ހަޑި ހުތުރު ބަހުން އެއްޗިހި ކިޔަމުން އެ ތުއްތު ކުއްޖާ ކުރިމަތީ އޭނާ މަންމަ ގައިގަ ވެސް ތަޅަން ފަށައިފި. އެއީ އެ ސިޑިން ވެއްޓުނޭ ކިޔާފަ މަތިޖެހި މީހާ. ދެން އެ ކުއްޖާ ރޮނީ ހަމަ. މި ދަގަނޑޭ ބަލާކަށް ނުހުރޭ. ހެދި ގޮތެއް ވެސް ނޭނގެ. ފެނުނީ ބައްޕަ މީހާ ދަތިއަޅުވާ ވައްޓާލިތަން. ފްރޮންޓްލައިން އޮފިސަރު ގޮސް ބިޑޮޅި ކަމެއްކަމަކު، އެމީހާ ދުރުކުރީ އެ ދަގަނޑޭ. އަހަރެން އެ ތުއްތު ކުއްޖާއަށް ކުރާނެ އަސަރު އިހުސާސް ވަނީ ހަމަ. މާދަމާ އެ އަންހެން މީހާ ދައުވާ ނުކުރާނެ ވާހަކަ ބުނާނެ. ދެން މި ޖެހެނީ ސަރުކާރުން ދައުވާ ކުރަން ވެސް. ދައުވާ ކުރާއިރު އަންހެން މީހާ ގިނަ ފަހަރަށް އުޅެނީ ވެސް އެ ފިރިހެން މީހާއެކީ އެއްގެއެއްގަ. ކޯޓަށް ދާންޖެހޭ ކޮންމެ ފަހަރެއްގަ އެ އަންހެން މީހާއަށް ހަސްކާ ބާލާނެކަން ޔަގީން. އާ، ދެން އެ ދަގަނޑޭ ގޮތަށް އެމެރިކާއިން ސޯޝިއޮލޮޖީ ކިޔަވައިގެން، އެތަނުގެ ޗައިލްޑް ޕްރޮޓެކްޝަން އެޖެންސީގަ މަސައްކަތްކޮށްގެން ހިތްހިލަކުރެވުނެއްކަމަކު އަހަރެމެންނަށް އެކަމެއް ނުވެޔޭ. މީރާ. އަހަރުމެންގެ ހިތެއް އޮވެޔޭ. މި ހިތް ދެރަވެޔޭ. ނިދަން ވެސް އުނދަގޫވެޔޭ. ކިހިނެއްވީ؟ އެންމެން ހުއްޓިފަ، ލޯބޮޑުވެފަ ތިހުރީ. އޭ ނުބުނާތި. އަހަރެންގެ ފަހަތުގަ ރިފާ ދޯ ހުރީ؟ ރިފާ. މިހާރު ކިތައް ފަހަރު ތިގޮތަށް ކޭސް ޑިސްކަސް ނުކުރަން ބުނެފަވާނީ؟ ދެފަހަރު. This is too much. ވާހަކަ ދައްކާފަ ކުރަންޖެހޭ މަސައްކަތެއް ނުކުރެވޭ. ފޮލޯއަޕް ހެދިއްޖެތަ؟ މިހާރު މެޑިކަލް ކިހާ ހިސާބެއްގަތަ؟ އަހަރެންނަށް ގައިމު ވަޒީފާއެއް ދައުވާއެއް ނުކުރާނެ. ވަޒީފާއެއް؟ އާ، ތިބުނާ އަންހެން މީހާ. އޭނާގެ ނަމަކީ އޭ. އޭނާ ދައުވާއެއް ނުކުރާނެ. އެ މަށަށް ޔަގީން ކަމެއް. އޭނާ މެދު ހަމްދަރްދީވުމުގެ މާނައަކީ، އޭނާ އެކީގަ ޓިޝޫ ބޮނޑިއެއް ހިފައިގެން ރޯން އިނުމެއް ނޫން. އެކަން ވާނީ އޭނާއަށް އިންސާފު ހޯދަދީގެން. ތިތާ ތިބެގެންނެއް ނޫން. Now go. Sorry ma'am. Yes ma'am. ސާދާ، ދެން ބުނަން ވާނެ ދަގަނޑޭ ހުރިކަން. ކޮން އިރެއް ލޮލުންނާ ބުމައިންނާ ދައްކާތާ؟ މީރާ ވާހަކަ ފަށައިފިޔާ އެހެން މީހަކަށް އަނގައިން ބުނެވޭވަރު ވޭތަ؟ އައްސަލާމް އަލައިކުމް. ފެމިލީ އެންޑް ޗައިލްޑް ޕްރޮޓެކްޝަން ޑިޕާޓްމަންޓް. ވާހަކަ ދައްކަނީ ޕޮލިސް ސާޖަންޓް މަރިޔަމް ފައިރޫޒާ. 5634. އާދެ، އާދެ. ހެންވޭރު ދިޔަމިގިލި ގަސްދޮށުގެތޯ؟ ކިހިނެއް ވީތޯ؟ އާދެ، 5 މިނެޓު ތެރޭގަ ތިތަނަށް ދާނެ. ރިފާ، ކޮން ހިސާބެއްގަތަ؟ ފާތުންނާއެކީ ހެންވޭރު ދިޔަމިގިލި ގަސްދޮށުގެ ވަރަށް އަވަހަށް ދާންޖެހޭ އެބަ. ތުއްތު ކުއްޖެއް ވަޅަށް ވެއްޓި މަރުވެގެން ކުރި ރިޕޯޓަކަށް. ރިޝްމީ، ރިޝްމީ މިތަނުގަ މަޑުކޮށްލަ ދެއްވާ. އަޅުގަނޑު މި އަންނަނީ އިނގޭތޯ؟ ރިފާ، ފާތުމަތު، ކިހިނެއް ވީތޯ؟ ބައްލަވާ ސަރ، މިރޭ ހެންވޭރު ދިޔަމިގިލި ގަސްދޮށުގެ ވަޅަށް ވެއްޓިގެން އެގޭ 3 އަހަރުގެ ޔޫނުސް މަރުވެފައިވާތީ ކުރި ރިޕޯޓަކަށް އެތަނަށް ގޮސް ބެލި ބެލުމުގަ އަޅުގަނޑަށް ޝައްކުވާ ފަދަ އެއްވެސް ކަމެއް ނުވޭ. އެކަމަކު ރިފާ އެކުއްޖާގެ މަންމަ މިތަނަށް ގެނެސް ވާހަކަ ދައްކަން ބޭނުންވެއްޖެ. އޭނާގެ ދަރިފުޅު މަރުވެގެންނޭ އެ އުޅެނީ. އެފަދަ ހާލަތުގަ އޭނާ މިތަނަށް ގެނެސް ސުވާލު ކުރުމަކީ އަޅުގަނޑުގެ ނަޒަރުގަ ކޮށްގެންވާނެ ކަމެއް ނޫން. ނިޔާވި ކުއްޖާގެ މަންމަ ރިޝްމީ އެވަގުތު އުޅުނު ގޮތަކުން ޝައްކުވާތީވެ އިތުރަށް ސުވާލުކޮށްލަން ގެނައީ. I have a feeling about her. އޭނަގެ ބިހޭވިއާ ދަރިއެއް މަރުވެގެން އުޅޭ ގޮތާ ތަފާތު. ސަރ، ދެން އިރުކޮޅަކުން މިތަނަށް މީހުން އެއްވާނެ. މަންމަ ހައްޔަރު ކުރީ އެ ދަރިފުޅު ވަޅުވެސް ނުލަނީސް އެ ހިތާމައިގަ ހުއްޓާ. ރިފާ އެ އުޅެނީ މާބޮޑަށް ބޭރު ގައުމުތަކާ މިރަށް އެއްގޮތް ކުރަން. މީ އެމެރިކާއެއް ނޫނޭ. I agree, sir. އެކަމަކު މިތާނގަ ވެސް އުޅެނީ އިންސާނުންނޭ. Sir, give me 1 hour. If I cannot get anything, I will let her go. މި ރިފާއެއް އަމިއްލަ ބަޑި ބަންނަން ވެގެން އެހެން މީހުންގެ އިހުސާސްތަކެއް ނުދަންނާނެ. ހުރިހާ ކަމެއް ފުރިހަމަވެފަ ހުރި މީހަކަށް ވާނީ ވެސް އެހެންތާ؟ އެންމެ ފަހަރަކު ވެސް އެ މަންމަގެ އިހުސާސްތަކަށް ވިސްނާލީންތަ؟ ފާތުންނަށް ހާދަ އެނގެޔޭ ދޯ. Sir, please give me 1 hour. ފާތުމަތު، އެއްވެސް މީހަކަށް ޒާތީ ނުވުން އެދެން. ރިފާ، އަހަރެން ވެސް މިކަމާ ހިތްހަމައެއް ނުޖެހޭ. އެކަމަކު އަހަރެން ރިފާ ބުނި ވަގުތު ރިފާއަށް ދޭނަން. އެކަމަކު އެވަގުތު ދެވޭނީ މާދަމާ. މިއަދު ރިޝްމީ ފޮނުވާލާ ގެޔަށް. ސުވާލު ކުރަމުންދާއިރު އެތަނުގަ އަހަރެން ވެސް ހުންނާނަން. އެވަގުތު ތެރޭ އެދެވޭ ހެއްކެއް ނުލިބިއްޖިއްޔާ ރިޝްމީ ދޫކޮށްލަން ވާނެ. Yes, sir. ހެޕީ މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. ދަރިފުޅާ ރިފާ. ދަރިފުޅާ. ލައްބަ، މަންމާ. ދަރިފުޅު މަންމަޔަށް ކަމެއް ފޮރުވަނީތަ؟ ނޫން. ކޮން ކަމެއްތަ؟ ދަރިފުޅު ނުބުންޏަސް މަންމަޔަށް އެނގޭ ކަމެއް ގޯސްވެއްޖެކަން. މި ހުރިހާ ދުވަހަކުވެސް މަންމަ ކެތްކުރީ ހަމަ ދަރިފުޅަށްޓަކާ. އެކަމަކު ދެނެއް ނުކުރާނަން. ދަރިފުޅުގެ ކޮޓަރިން ފަރުހާދު ނުކުތް ތަން ފެނުން ދުވަހަކީ މަ ދިރިހުއްޓަސް މަރުވި ދުވަސް. ނޫން. މަންމާ. ބައްޕަޔާ އެއްވެސް ވާހަކައެއް ނުދައްކާތި. ނޭނގެ ކީއްކަމެއްވެސް ކުރާނީ. ނުދޭ މަންމާ. އާދޭސް ކޮށްފަ މި ބުނަނީ. މަންމާ. މަންމާ. ބޮޑު ކަމެއްނު. ކީއްވެތަ ނިވާލީތި؟ ދެން ނިވާލައިފިއްޔާ އަނގައިގަ ލޭރަހަ ލައްވާލާނަން. އަހަރެން ރުޅިގަދަ ތި ކުރަނީ. ބޮނޑިއެއް ބޯންވެގެން ދޯ ތި އުޅެނީ؟ މި ހުރިހާ ދުވަހަކުވެސް ކެތްކުރީ އަހަރެންގެ ކުޑަ ދަރިފުޅަށްޓަކާ. އެކަމަކު ދެނެއް ނުވާނެ. އަހަރެންނަށް ކުރާ އަނިޔާތަކަށް ކެތްކުރަނިކޮށް ތި ފާހިޝް ދެލޯ އަހަރެންގެ ދަރިފުޅަށްވެސް އަމާޒުކޮށްފި. ސަލާން ޖަހަން އުޅެން ޖެހުނަސް މިގޭ ހަތަރު ފާރުން އެތެރެއަކަށް ދެނެއް އަހަންނެއް ނުވަންނާނަން. ދާންށޭ. ތީ އަހަރެންގެ މިލްކެއް. ބޭނުން ގޮތެއް ހަދާނެ. ދަރިއަށްވެސް ހަދާނެ ހަމަ ބޭނުން ގޮތެއް. ދޫކޮށްލާ ބައްޕާ. ދޫކޮށްލާ. މަންމައަށް ނޭވާވެސް ނުލެވޭ. ބައްޕާ. ދޫކޮށްލާ. ބައްޕާ. ތި ދެފައި ހިނގާފައި މިގެއަކުން ނުދެވޭނެ. ނޫން ބައްޕާ. ތިހެން ނަހަދާ ބައްޕާ. ނޫން. އަޅޭ. މަންމާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ދުނިޔޭގަ މިއަޅާގެ މަންމަ އުޅުނު ވޭން އެހެން ފަރާތަކަށް މިންވަރު ނުކުރައްވާށި. މިއަޅާގެ މަންމަ ސުވަރުގެ މިންވަރު ކުރައްވާށި. މަންމާ، އަހަރެންނަށް މާފް ކުރޭ. އަހަރެންނަށް މަންމަ އެނުބައި މީހާގެ ކިބައިން ސަލާމަތް ނުކުރެވުނީތީ. އެންމެ ފަހުން މަންމަ މި ފަނާ ކުރެވުނު ދުނިޔެއާ އަލްވަދާޢު ކިޔަން ޖެހުނީ ވެސް އަހަރެންގެ ހައްގުގަ. މަންމާ، މަންމަ މަތިން ހާދަ ހަނދާން ވޭ. ހެޕީ މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަޅުގަނޑަކީ ސާޖެންޓް ރިފާ ފަރުހާދު، މި އިންނެވީ ސްޓާފް ސާޖެންޓް އިބްރާހިމް ވާފިރު އަދި ސާޖެންޓް ފާތިމަތު މުޙައްމަދު. ޤާނޫނު އަސާސީން ލިބިގެންވާ ހަނުހުރުމުގެ ޙައްޤު ލިބިގެންވާކަން އަންގަން. އަދި މި މައްސަލާގަ ޤާނޫނީ ވަކީލެއް ހޯދުމުގެ ފުރުޞަތު ލިބިގެންވޭ. އާދެ، ކުރިއަށް ގެންދަވާ. އަޅުގަނޑުމެންނަށް އެނގޭ މިއީ ވަރަށް ހިތާމަވެރި ވަގުތެއްކަން. އެކަމަކު، 14 މޭ 2016 ވީ ބުދަދުވަހުގެ ރޭ ހެންވޭރު ދިޔަމިގިލި ގަސްދޮށުގެ ވަޅަށް ވެއްޓި ގެނބިގެން ނިޔާވި ޔޫނުސްގެ މަރާ ބެހޭ ގޮތުން އިތުރަށް އަހާލަން ޖެހޭ ސުވާލުތަކެއް ހުރުމުން އެ ސާފުކޮށްލަން މި ގެނެސްލީ. އާދެ، އައްސަވާ. އެންމެ ފުރަތަމަ ކަންވީ ގޮތް ކިޔާލަ ދެއްވާ. އަޅުގަނޑު ބަދިގޭގަ އުޅުނީ ރޭގަނޑަށް ކައްކަން. ޔޫނުސްގެ ޚަބަރެއް ނުވީމަ ބަލާލިއިރު އޮތީ ވަޅުގަ. ގިފިލި މަކުޑި އަޅުވާފަ ބަހައްޓަނީ. އެ ނެއްޓި ގޮތެއް ނޭނގެ. ރިޝްމީގެ ދަރިފުޅު ވަޅަށް ވެއްޓުނީ އެދުވަހު ހަވީރު ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ލިބުނީ ރޭގަނޑު. އެ ދޭތެރޭގަ އެހާ ލަސްވީ ކީއްވެތޯ؟ އަޅުގަނޑު، އޭނާ ނޭވާލައްވަން މަސައްކަތްކުރިން. ރިޝްމީ، އެހާ ނުތަނަވަސް ނުވޭ. ދޭ ދޭތާ ނުކޮޅެ މަޑުކޮށްލަ ދެއްވާ. އޮފިސަރ، ދޭބަލަ ލައިފް ފެންފުޅިން ފެންފޮދެއް ގެނެސްދޭން. ކާކުތަ ނުތަނަވަސް ވަނީ؟ އަހަރެން ކީއްވެ ނުތަނަވަސް ވާންވީ؟ ރިޝްމީ، ބުނެދެއްވަފާނަންތޯ ޔޫނުސްގެ ބައެއް މައުލޫމާތު؟ ޔޫނުސްގެ ބައްޕަ ކޮބައިތޯ؟ ޔޫނުސްގެ ބައްޕައެއް ނުހުރޭ. ދެން ހުރި ދަރިފުޅުގެ ބައްޕަޔަކީ ކޮން ބޭފުޅެއްތޯ؟ ކުޑަން ހުރި އަޒްވާގެ ބައްޕަ. އެއީ އަހަރެންގެ ފިރިމީހާ. ފިރިމީހާވީ ކަންނެއްޔަށް ގޮސް. ޔޫނުސްގެ ބައްޕަ ކޮބައިތޯ؟ އުޅެދާނެއެއްނު ދިމައެއްގަ. މަށަށް ކީ؟ މިހާރު ބުނެފީމެއްނު ބައްޕައެއް ނެތޭ. ދެން އިތުރަށް ބައްޕަގެ ވާހަކަ އަހަނީ ކީއްވެ؟ ބައްޕަ ހުރިނަމަތާ އަހަންވީ. ޔޫނުސް އެންމެ ކާހިތްވަނީ ކޮން އެއްޗެއްތޯ؟ އެންމެ މީރު ބުއިމެއް ހުރޭތޯ؟ އޭނަ ޝަކުވާއެއް ނުކުރާނެ. ހުރި އެއްޗެއް ކާލާނެ. ދެން ހުރި އެއްޗެއް ކިޔަސް މީރު އެއްޗެއް ހުންނާނެތާ؟ ދެން ޔޫނުސްގެ އިންޓަވިއުއެއްތަ މީ؟ އޭނަ ނެތެއްނު މި ދުނިޔޭގަ ވެސް. އޭނަ ދުނިޔޭގަ ނެތީމައޭ މި ސުވާލު ވެސް ކުރަން ޖެހުނީ. ދެން ތިބުނަނީ އަހަރެން ކުރި ކަމަކުންނޭތަ އޭނަ މަރުވީ؟ އަހަރެންގެ އިހުމާލުންނޭތަ މަރުވީ؟ އެހެނެއް ނުބުނަމެއްނު. ޔޫނުސް ނޫނަސް އަހަރެންގެ އެހެން ކުއްޖެއްވެސް ހުރެޔޭ. އޭނައަށް ދަތިވާނެ އަހަރެން މިތާގަ ތާށިވުމުން. ތިހެންވިއްޔާ އަވަހަށް މި ސުވާލުތަކަށް ޖަވާބު ދެއްވާފަ ދުރުވަންވީ ނޫންތޯ؟ އާދެ. އައްސަލާމް ޢަލައިކުމް، އޮފިސާ ރިފާ ފަރްހާދް. އާދެ. އާދެ. މި ދަނީ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް އަވަހަށް އެބަ އަންނަން ޔޫނުސްގެ މެޑިކަލް ރިޕޯޓް ހިފައިގެން. އެ ތައްޔާރުވެގެން އެ ގުޅީ. ޔޫނުސް އެންމެ ކުރާހިތްވަނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެން އަތުގަ މާގިނަ ކުޅޭ އެއްޗިއްސެއް ނުހުންނާނެ. އެހެންވެ ބޯޅައިން އެކަނި ގެންގުޅޭނީ. ރިޝްމީ، މިތަނަށް އައި މަގުމަތީގަ މެޑިކަލް ރިޕޯޓް ވެސް ކިޔަމުން މިއައީ. މި ރިޕޯޓްގަ ވަރަށް އާދަޔާ ހިލާފު ކަމެއް ފާހަގަކޮށްފަ އެބައޮތް. އެއީ؟ މީގަ ބުނާ ގޮތުން ޔޫނުސްގެ ލަންގްސްގަ އެއްވެސް ފެނެއް ނެތް. އެނގިލައްވާތޯ އޭގެ މާނަ؟ ނޫން، ނޭނގެ. އޭގެ މާނަޔަކީ އޭނާ ވަޅަށް ވެއްޓުނު އިރުވެސް ނޭވައެއް ނުލައޭ. ނުވާނެ. ގެނބިގެންނެއް ނޫނޭ ނުވާނެ. މަރުވީ. ނުވާނެ އެހެންނެއް. ކީއްވެ އެހާ ޔަގީންކޮށް ތިހެން ބުނެވެންވީ؟ ނުވާނެ. ކީއްވެ ރިޝްމީ؟ ނުވާނެ. މި ރިޕޯޓުން ބުނަނީ އެހެން. އޭނާ މަރުވެފަ އޮވެ ކިހިނެއްތޯ ވަޅަށް ވެއްޓޭނީ؟ ނުވާނެ. ބުނުއްވަބައްލަވާ. މީ އަޖައިބެއް ނޫންތޯ؟ ނުވާނެ. އޭނަ ވަޅުތެރޭގަ އެތައް އިރަކު ބަގަތަޅާފަ މަރުވީ. ކީކޭ؟ ރިޝްމީ ކީކޭތޯ؟ އަޑެއް ނީވޭތަ؟ އޭނަ ވަޅުތެރޭގަ ބަގަތަޅާފަ މަރުވީއޭ މި ބުނަނީ. ވަރަށް ބަގަތެޅި. އެކުއްޖާގެ މޫނުން އަހަންނަށް ފެންނަނީ އެ ފުރޭތަ ވަހީދުގެ ސޫރަ. ބަނޑުބޮޑު ވީމަ އެ ނަންވީ ބަޑިއަކަށް، ކޫޑިއަކަށް. އެންމެ ފަހަރަކުވެސް މީހަކު ބަލާލިންތަ؟ ދެނެގަންނަ މަސައްކަތް ކުރިންތަ؟ ގޭތެރޭގަވެސް ޖަނަވާރުން ތިބޭ. އެކަނިވެރި މައިންނަށް ހަމްދަރްދީ ވާންވެގެންނޭ ކިޔާފަ، އެ މަންމަގެ ހުރި އަންހެން ދަރިން ވަހުޝީ ޝިކާރައަކަށް ހަދަން ތިބޭ ފުރޭތަވެސް އުޅޭ. އެންމެ ފަހަރަކުވެސް އެކުއްޖާގެ އެއްވެސް ކުށެއް ނެތްކަން ވިސްނާލީންތަ؟ ނުވިސްނޭ. އޭނަ ފެންނައިރަށް ވަހީދު ފެންނަނީ. ވަހީދު ކުރި ކަންތައް ހިތަށް ސިފަވަނީ. އަހަރެން މުޅި ރަށަށް ގިނަވެ ބަދުނާމުވީވެސް އަހަރެން. ދަރިފުޅުވެސް ބަލަން ޖެހުނީ މަށަށް. އަހަރެން މަރާލީ ދަރިއެއް ނޫން. އަހަރެން މަރާލީ ވަހީދު. ތިމީހުންނަކަށް ނޭނގޭނެ. މިކަހަލަ ކަމެއް ތަޖުރިބާ ނުކުރާ މީހަކަށް ނޭނގޭނެ ވާގޮތެއް. ކުޑައިރު ކުޅެ މަޖާކުރަންވީ އުމުރުގަ މަ ތަޖުރިބާ ކުރަން ޖެހުނީ ވޭން. ފެންނަން ޖެހުނީ އެ އުމުރުގެ ކުއްޖަކަށް ފެންނަން ނުވާނެ މަންޒަރުތައް. އަހަރެންގެ މަގާމުގަ ހުރިނަމަ ކަލޭވެސް ހަމަ މިހެން ހަދާނީ. ނޫން ރިޝްމީ، ތިފަދަ ދަތި ތަޖުރިބާ ކުރެވޭ އެންމެން މީހުން މަރާކަށް ނުޖެހޭނެ. ނޫނީ އެހެން ކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ މީހުންނަށް ވެސް ވާކަށް ނުޖެހޭނެ. އެ އިޚްތިޔާރު އަޅުގަނޑުމެންނަށް ވަނީ ދެއްވާފަ. ބައެއް މީހުން ތިފަދަ ދަތި ތަޖުރިބާ ކުރީމަ، އެހެން މީހުން އެފަދަ ކަންކަމުން ހިމާޔަތްކުރާ މީހުންނަށް ވެސް ވޭ. ފާތުން؟ ޔެސް މޭމް. ރިޝްމީގެ ވާހަކަތައް ރެކޯޑް ކުރެވުނު ދެއްތޯ؟ ޔެސް މޭމް. ރިޝްމީ، އަޅުގަނޑުމެން އެބަ އަންނަން. ފާތުން، ރިޝްމީ ގާތު މަޑުކޮށްލާ. ބަޔާން ލިޔެ ނިމުނީމަ ރިޝްމީ ބަލާލާފަ ސޮއިކުރަން ވާނެ. މި އަންނަނީ. ގްރޭޓް ވޯކް ރިފާ. ޔޫނުސްގެ މެޑިކަލް ރިޕޯޓް އެންމެ އަވަހަށްވެސް ލިބޭނީ މާދަންކަން އެނގިހުރެ ތި ނެގީ ވަރަށް ބޯލްޑް ރިސްކެއް. ތެންކް ޔޫ ސަރ. އޭނާގެ ކުށަށް އޭނާ އިއުތިރާފްވީއެއްނު. ރިޕޯޓް ލިބުމުގެ ކުރިން ހަގީގަތް ހާމަވުމުން ވަރަށް އުފާވެއްޖެ. މީގަވާ ލިޔުންކޮޅު ކިޔާލަބަލަ. މަންމަ މަރުވެފައިވަނީ ބައްޕަ މަންމަ ސިޑިން ވައްޓާލީމަ ކަމަށް ހެކިބަސް ދީފި. މީ ހާދަ ކުރީގެ ނޫހެއްގެ ކޮޕީއެކޭ. ސަރ، ކިހިނެއް ވީތޯ؟ ބަލާލަބަލަ. ތި ނޫސް ރަނގަޅަށް ކިޔާލަބަލަ. މާފަންނު ރަންދުރުމީގޭ ސިޑިން ވެއްޓި ލިބުނު އަނިޔާތަކަށް ފަރުވާދެމުން ދަނިކޮށް، އެގޭ މައިމޫނާ ރުޝްދީ ވަނީ ނިޔާވެފަ. ސިޑީގައި މޮޕްލާފަ ވަނިކޮށް ނުކުމެ ހިނގަން އުޅުމުގެ ތެރޭގައި ކައްސާލީ ކަމަށް މައިމޫނާގެ ފިރިމީހާ ފަރުހާދު ބުނެފަވޭ. ނަމަވެސް، މި ދެމަފިރިންގެ ހުރި 10 އަހަރުގެ އަންހެން ދަރިފުޅު ދިން މައުލޫމާތަށް ބިނާކޮށް، އިތުރަށް ތަހުގީގުކޮށް، ސުވާލު ކުރުމުން މައިމޫނާ ވެއްޓުނީ ސިޑިން ތިރިއަށް ކޮއްޕާލުމުން ކަމަށް ފަރުހާދު އެއްބަސްވެފައެވެ. ސަރ، ކިހިނެއް ހޯއްދެވި ލިޔުމެއްތޯ މީ؟ ރިފާ ކުރީދުވަހު ރިޝްމީއާ ސުވާލު ކުރަން ހުރެފަ ބުނި އެއްޗަކުން، މިތަނުގެ ކުރީގެ މައްސަލަތައް ބަލާލީމަ ފެނުނު އެއްޗެއް ތީ. އެއީ މިތާގަ އުޅޭ ރިފާތަ؟ އަޅޭ، ހާދަ ދެރައޭ. މަންމަ ގާތު އެވާހަކަ އެހުމުން ބުނުއްވީ އެދުވަސްވަރު ވަރަށް ދެކެވުނު ވާހަކައެއްކަމަށް. ރިފާގެ ބޮޑުދައިތަ ދިވެހިރާއްޖެއިން އަލިފްދާލަށް ކަނޑައަޅާފައިވާ ސަފީރުގެ ގެކޮޅު ބެލެހެއްޓުމުގެ ވަޒީފާ ލިބިލައްވައިގެން އެމެރިކާ ދުރުވިއިރު ރިފާމެން ވެސް ގޮވައިގެން ދުރުވި ކަމަށް މަންމަ ބުނުއްވީ. އަހަރުމެން އޭނާއަށް ނުކިޔާކަށް އެއްޗެއް ނެތް. އޭނާ ބޭރުން ކިޔަވައިގެން އައެއްކަމަކު، އެއްވެސް ތަޖުރިބާއެއް ނެތި އަހަރުމެންނަށް އެއް މަގާމެއް ދިނުމުން، އޭނާ ކުރި ހުރިހާ ކަމެއް ވެސް ނެގީ ނުބައިކޮށް. ތަޖުރިބާއެއް ނެތޭ. އެހެން މީހުންގެ އިހުސާސް ނޭނގެނީ އެކަން ތަޖުރިބާ ނުކުރެވޭތީއޭ ކިޔާފަ ވަނީ. އަޅޭ، I feel so guilty now. އެކަމަކު، އެ ތަޖުރިބާ އެންމެ ގާތުން ކުރި އެކަކު ދޯ އެއީ؟ އާ، މީހެއްގެ ބޭރުފުށުން ބަލާލާފަ އޭނާ ތަހައްމަލް ކުރަމުންދާ ވޭނެއް ނޭނގޭނެ. އަޅޭ، އަހަރުމެންނަށް ވެސް މީހުން ޖަޖް ކުރެވެނީ މާ އަވަހަށް. ތެދެއް. ދެން ކިހިނެއް ހަދާނީ؟ ރިފާ މިތަނަށް އައިފަހުން އޭނާޔާ ހަމަޔަށް ރީތިކޮށް ވާހަކަ ދައްކާލާނެ މީހަކު ނުވޭ. އޭނާ ޅަވެފަ ބޭރުން ކިޔެވީމަ ފޮނިވާނެއޭ ހިތާ އަހަރުމެން އޭނަޔާ ވާހަކަ ނުދައްކަނީ. ހިނގާ މިކަންތައްތައް ބަދަލުކުރަން. އަހަރެން ހަމަ ގައިމު ބޭނުން އަހަރެންގެ ފަރާތުން އިސްލާހެއް ދައްކަން. ތެދެއް. އަހަރެން ވެސް ބޭނުން. މަވެސް ބޭނުން. ހިނގާ އަހަރުމެންނާއެކީ ކޮފީއަކަށް ދާން ބުނަން މިއަދު. އެންމެން އެކީގަ ދޯ ދާނީ. ހެޕީ މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. ބުރޫޖް ޕްރީ ސްކޫލުން މި ގެނެސްދިން ޑްރާމާ ކުޅުމުގަ ބައިވެރިވީ މީރާ، ފާތުމަތު އާސިމް، ސާދާ، ނާޝިދާ މުޙައްމަދު، ފާތުން، ސީމާ ހުސެން، ރިފާ، ޒުލޭހާ ޒިހުނީ، ވާފިރު، އަޙްމަދު ޝުހާދު، މަންމަ، ފާތުމަތު ލަތީފާ، ފަރުހާދު، އާމިރު ރަޝީދު، ފައިރޫޒާ، ޒީނިޔާ އަލި މަނިކް، ރިފާ ކުޑައިރު، ޒާރާ އަލީ ނަސީރު، ރިޝްމީ، ޒައިނާ އަޙްމަދު ޙަމީދު، އިސްތިހާރު، ރަނާ އަޙްމަދު ޙަމީދު އަދި ރިޒާނާ އަޙްމަދު ޙަމީދު. ޑްރާމާ ލިޔެ ތައްޔާރުކުރީ ރިޒާނާ އަޙްމަދު ޙަމީދު. ޕްރޮޑިއުސް ކުރީ ރިޒާނާ އަޙްމަދު ޙަމީދު. އެސިސްޓެންޓް ޕްރޮޑިއުސަރަކީ ރަނާ އަޙްމަދު ޙަމީދު. ހެޕީ މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. މި މުބާރާތުގަ މިއަދު މި ގެނެސްދިނީ ބްރޫޖް ޕްރީ ސްކޫލުން އުފައްދާފާ ޑްރާމާ އިޚްތިޔާރު. މި ޑްރާމާ އެންމެ މޮޅު ޑްރާމާގެ ގޮތުގަ ހޮއްވަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން އެސްއެމްއެސް ކުރައްވާނީ. އާރުޑީ ޖައްސަވާފަ ހުސްޖާގައެއް ދެއްވާފަ ބްރޫޖް ލިޔުއްވުމަށްފަހު ދިރާގު ނަންބަރުތަކުން 456އަށް، އުރީދޫ ނަންބަރުތަކުން 300އަށް. އެސްއެމްއެސް ވޯޓުގެ ސުންގަޑިއަކީ އަންނަ ބުދަދުވަހުގެ ރޭ މެންދަމު 12 ގަޑި 0 މިނެޓް. ހެޕީ މާކެޓް ޕްރެޒެންޓްސް ދިވެހިރާއްޖޭގެ އަޑުގެ ފަސްވަނަ ރޭޑިއޯ ޑްރާމާ މުބާރާތް ކުލަވަރު. މި މުބާރާތުގެ ކޯ ސްޕޮންސަރަކީ މަކަމް.